감동과 즐거움이 있는 동물의 세계. 집에서도 보고 싶죠? 시즌 2. 가까이에서 동물을 볼 수 있고 만질 수도 있는 실내 동물원. 사람을 좋아하고 잘 따르는 사랑스러운 동물들로 가득한데요. 오늘은 특별한 소식. 바로 사랑스러운 동물의 새끼들을 만나봅니다. 이 친구는 슈가글라이더라고 하는 친구인데 이제 하늘다람쥐랑 좀 많이 헷갈려 하시는 분들이 있는데, 하늘다람쥐 같은 경우에는 이제 쥐 쪽으로 좀 더 가까운 친구고, 이 친구는 쥐보다는 캥거루 쪽에 좀 더 가까운 친구예요. 저는 슈가글라이더. 아주 잘 매달려 있죠? 제 특기라고요. 단 것을 좋아하고 활공을 해서 이름이 슈가글라이더라고 하는데요. 슈가글라이더는 캥거루처럼 주머니가 있습니다. 이 주머니에서 새끼들을 키우는데요. 새끼가 어느 정도 자라면 업고 다닌다고 합니다. 슈가글라이더는 높은 지능이 있어서 훈련할 수 있다고 해요. 손짓이나 옷을 흔들면 멋진 활공으로 보호자에게 날아온다고 합니다. 그런데 어떻게 해야 사람과 친해질 수 있나요? 저희가 아기 때부터 이유식을 먹이던 친구라서 저희 옷을 기억하고 그 옷으로 날아오는 친구예요. 내가 좋아하는 냄새. 이렇게 놀 때가 제일 신나요. 여기도 좋은 냄새가 나는데요. 저랑 놀아주세요. 이제 글라이더처럼 실제로 높은 곳에서 멀리 점프를 하는 친구들이에요. 점프를 할 때 그냥 점프를 하는 게 아니라 이 앞다리랑 뒷다리 사이에 박쥐처럼 비막이라고 하는 막을 펼쳐가지고 멀리 점프할 수 있는 친구예요. 제가 한번 보여드릴게요. 자, 이렇게 해놓고 저희가 이 옷을 입고 이제 이유식을 주다 보니까 옷을 이렇게 펼쳐서 있으면은 여기로 날아와주는 친구예요. 일로 와. 날아올라 저 하늘로 나는 멋진 슈가글라이더. 멋진 비행이었죠? 어머, 귀엽다는 말로는 다 표현이 어려운데요. 이 새끼 동물은 바로 활공을 하는 슈가글라이더 새끼입니다. 와, 너무 귀엽죠? 한 마리가 더 보입니다. 배고파. 밥이 어디 있더라? 여긴가? 아니네. 배고픈데 밥 주세요. 이거는 이제 아쿠아 젤리라고 해서 슈가글라이더 전용 젤리인데, 이 친구들이 이걸 좋아해서 이거 한번 먹는 모습 보여드리도록 할게요. 이렇게 보시면은 혓바닥으로 처음에는 핥아 먹다가 나중에 좀 익숙해지면은 자기가 이 젤리 통 자체를 손으로 잡고 먹어요. 지금 자다 깨가지고 살짝 비몽사몽한 상태라서 졸면서 먹고 있는 거예요. 으야, 졸린데 너무 맛있는 이 단맛 참을 수가 없네요. 이제 이 친구들 같은 경우에는 저희가 리드비터라고 하는 사료를 직접 만들어서 주고 있는데, 그 리드비터를 먹을 때도 처음에는 씹어서 먹지 않고 핥아가지고 안에 있는 즙을 다 빼먹은 다음에 나중에 남은 잔여물을 먹는 방식으로 이렇게 먹어서, 처음에 이 젤리도 마찬가지로 처음에는 핥아 먹다가 어느 정도 수분기가 좀 빠지거나 그러면은 그때 이제 씹어 먹고 있어요. 이렇게 그릇을 발로 잡고 먹고 있어요. 정말 맛있게 잘 먹네요. 이렇게 사람이 직접 먹이고 키워야 사람을 좋아하는 슈가글라이더로 자란다고 합니다. 어휴, 그렇게 맛있어요? 많이 먹고 건강하게 잘 자라서 멋진 활동도 하고 사람들과도 즐겁게 잘 지내면 좋겠습니다. 여기서 잠깐!
슈가 글라이더가 내는 이상한 소리가 있다? 이 친구가 아직 애기다 보니까 손에 익숙하지가 않아가지고 무섭다고 지금 울음소리를 내고 있는 중이에요. 슈가 글라이더는 이불 속을 좋아하나요? 슈가 글라이더 같은 경우에는 아까도 얘기했듯이 이제 캥거루랑 좀 비슷한 면이 있어요. 아기 주머니가 있기 때문에 그 아기 주머니에서 아기를 키우게 되는데 아기 때부터 아기 주머니에서 자라다 보니까 얘네들은 이제 주머니 같은 데 들어가는 걸 굉장히 좋아해요. 그래서 보통 키울 때 필수적으로 저런 주머니 같은 포치라고 하는 주머니가 필수로 필요하고요. 이런 게 없으면은 이제 이불 틈 사이나 옷 안에 이렇게 틈 사이로 들어가는 걸 굉장히 좋아하는 친구들이에요. 영차, 영차. 매일 운동을 해요. 그래야 다리에 힘이 생겨서 활공할 수 있으니까요. 매일 놀아주고 정성껏 밥을 주는 일은 동물과 교감하고 신뢰를 쌓아가는 일입니다. 다음으로 만날 친구는 누구일까요? 이 친구들은 이제 고슴도치 친구들이고요. 그리고 고슴도치 친구들은 이제 밤에 생활하는 야행성인 친구들이기 때문에 눈이 굉장히 나빠요. 대신 후각이 굉장히 좋아서 냄새를 잘 맡고요. 이 냄새의 의존도가 많이 높은 친구들이에요. 엄마나 좋아하는 먹이나 사람을 기억할 때 얼굴이나 사물을 보고 기억하는 게 아니라 이 냄새로 기억을 하는데 이 냄새는 무슨 냄새지? 좋은 냄새야. 잘 기억해둬야겠다. 이 친구들 수명 같은 경우에는 평균 4에서 6년 사이고요. 성격은 애들마다 다 다른데 보통 이제 사람과 유대감이 없는 친구들 같은 경우에는 사람이 만지거나 조금만 움직이거나 큰 소리를 내면은 바로 가시를 세워요. 근데 사람이랑 익숙해져서 사람이랑 유대관계를 쌓은 친구들은 사람이 이렇게 손을 내밀었을 때 냄새를 한번 맡고 자기가 아는 냄새다 싶으면은 가시를 아예 내려서 편하게 만질 수 있게 도와주는 친구들이에요. 가시가 있어 좀 무섭기도 했는데 이렇게 보니 너무 사랑스러운데요? 그런데 고슴도치들은 주로 언제 활동하는지 궁금합니다. 주로 야간에 활동을 하면서 뭐 움직이기도 하고 쳇바퀴도 타고 먹이도 찾아 먹고 하는 친구들이에요. 아침에는 보통 이렇게 엄마랑 딱 붙어가지고 몸을 저렇게 동글동글 잘 말고 잠도 자고 그러고 있다가 이제 밤이 되면은 나와서 생활을 하는 친구들입니다. 마치 밤송이처럼 동글동글하게 말고 있는 고슴도치가 백악기에도 살았다고 하니 놀랍지 않으세요? 그 오랜 세월을 살아왔다는 건 귀여움 속에 단단함이 있다는 증거. 그건 바로 저 가시가 아닐까 합니다. 고슴도치 가시에 찔리면 빼기도 힘들고 폐혈증이나 파상풍 감염의 위험도 있다고 하니 작다고 약한 것은 아닙니다. 지금은 이렇게 사랑스러운 모습으로 귀엽을 받고 있는데요. 엄마, 어디 있어요? 찾았다. 엄마가 제일 좋아요. 오랜 역사를 가진 위대한 고슴도치의 가족이 모두 잠들었습니다. 그런데 새끼 고슴도치는 무엇을 먹나요? 고슴도치 같은 경우에는 저희가 주식으로는 고슴도치 전용 사료를 주고 있는데 친구들은 나이가 아직 어리다 보니까 사료 알맹이를 그대로 주면은 아직 못 먹을 경우가 굉장히 많아요. 그래서 사료를 가루내서 가루 사료를 주고 있고요. 추가로 가끔씩 이제 미럼 말린 거, 건조 미럼을 부셔가지고 그것도 가루로 내서 같이 섞어주고 있어요. 이 친구들이 그걸 굉장히 좋아하는데 한번 같이 보도록 할게요. 최고로 맛있어. 난 이걸로 정했어요. 날 보면 하루 종일 행복해. 귀여운 손갈포들. 가루 사료를 처음 맛보는 거다 보니까 가루 사료를 먹고 자기 몸에 이 침을 발라가지고 다음번에 이제 자기가 또 같은 냄새가 나는 사료가 왔을 때 바로 즉각적으로 반응을 해서 먹을 수 있게끔 하고 있어요.
시력도 약하고 생맹인 새끼 고슴도치는 자기에게 맞는 사료를 안팅이라는 방법을 통해 평생 기억한다고 합니다. 이 안팅 방법을 통해 한 번 기억된 사료는 바꾸기가 힘들다고 하는데요. 새끼 때 첫 번째 먹는 음식이 평생을 좌우하기에 더 정성을 들이게 된다고 합니다. 여기서 잠깐! 고슴도치들은 서로가 뭉쳐있을 때 가시에 안 찔리나요? 서로 찔리는 걸로 알고 있어요. 근데 이제 고슴도치 같은 경우에는 자기네들끼리 체온 유지를 위해서 어느 정도 붙어 있는 거를 좋아한다고 하는데, 일단은 서로 가시에 서로 찔리니까 어느 정도 일정한 거리를 유지한다고 해요. 그리고 고슴도치는 가시를 스스로 눕힐 수도 있고 세울 수도 있는데, 자기네들끼리 뭉쳐 있을 때는 가시를 일부러 세우거나 그러지 않고 다 눕혀 있는다고 하고요. 여기 있는 애기 고슴도치 같은 경우에는 일반 다 큰 고슴도치보다는 아직은 가시가 좀 더 부드러운 상태예요. 그래서 엄마랑 이렇게 딱 붙어 있어도 엄마가 찔리거나 그걸로 인해서 아파하거나 하는 경우는 굉장히 드물다고 해요. 졸려도 인사는 해야죠. 반가웠어요. 고슴도치 가족이 깨지 않도록 조용조용하게 말해야겠습니다. 비록 작은 동물들이지만 보는 이들에게 큰 행복과 감동을 주는데요. 더 자라기 위해 열심히 자고 먹는 모습을 보며 건강하게 잘 크길 응원했습니다. 그리고 세상에서 가장 작고 귀여운 새끼 동물들을 보면서 생명은 모두 소중하다는 걸 다시 느끼게 됩니다. 다음에 다시 만나요. 안녕.